한국인이 평생 재채기를 몇 번 할까요? 숫자가 꽤 놀랍습니다. 사람은 하루 평균 1에서 2회 재채기를 합니다. 그럼 평생 몇 번일까요? 평균적으로 한국인은 평생 약 5만 번 재채기를 합니다. 이 숫자는 평균치지만 건강 상태와 환경에 따라 달라질 수 있습니다. 재채기는 코와 목의 이물질을 제거하려는 자연 반응입니다. 하지만 특정 질환이나 알레르기로 재채기가 잦아질 수 있습니다. 재채기가 급증하거나 다른 증상이 있다면 주의가 필요합니다. 이럴 때는 의료 전문가와 상담하는 것이 좋습니다. 건강한 사람도 재채기를 하지만 때론 몸의 신호일 수 있습니다. 재채기 횟수를 관찰하는 것도 건강 관리의 일환입니다. 평생 재채기 횟수에 대한 정확한 연구는 부족하지만 추정치는 가능합니다. 이 영상은 정보 제공용이며 건강 문제는 전문가와 상담하세요.